บ๊ายบายด้วย ธิดาลาว บ๊ายบายเพื่อนๆ หน่อย เอาวันหน้าดังๆ เหมือนกัน ขอให้ดังทุกคน เหลืออีกเพื่อนหนึ่ง เหนื่อยหน่อยนะ มีหลายอย่าง นำส่งเลย นี่คือไอดอลของน้องๆ ธิดาลาวกับพ่อปู่ศรีวิไลอาจจะบ่โด่งดังในสายตาของคนเมืองใหญ่ แต่ได้กลายเป็นธิดาน้อยของคนบ้านป่าไปเรียบร้อย วินาทีที่น้องธิดาลาวกำลังจะขี่รถออกจากหมู่บ้าน เด็กๆ หมู่เพื่อน รวมทั้งญาติพี่น้องทั้งเล็กทั้งใหญ่ แล่นนำก้นรถโบกมือส่งให้น้องธิดาลาวเดินทางปลอดภัยข้ามฝั่งมายังประเทศไทย ทักทายสบายดี FC แฟนคลับน้องธิดาลาวเบิดสู่ผู้สู่คน มาพบมาพ้อกับเจบ่าวลาวในคลิปนี้ เฮาก็ยังมาติดตามน้องธิดาลาวเช่นเก่าเช่นเคย เรื่องราวของน้องธิดาลาวคันให้เล่านี่หมดฟ้าหมดปีก็คงเล่าบ่หมด ก็เลยหยิบยกเอามาบางวรรคบางตอน ตัวที่มันสำคัญ และมันมีประโยชน์ต่อคนชม ทุกคนฟังแล้วเห็นแล้วก็น่าจะดีอกดีใจเนาะ มีความสุข อยากจะเดินตามฮอยฝันของน้องธิดาลาว หลายคนอยากให้ลูกให้เต้าเป็นคือน้องธิดาลาว แต่ว่าก็คงเป็นไปบ่ได้ มันเกี่ยวกับข้องกับบุญวาสนา ความพยายามอดทนของโตเด็กน้อย ท่านผู้ชม มันเกิดอีหยังขึ้น เป็นหยังมันจึงมีเหตุการณ์แบบนี้ ตั้งแต่ข้อยติดตามศิลปินมา ว่าอุ๋งอิ๋งดังก็บ่เป็นคือธิดาลาว ว่าอาอายดังก็บ่เป็นคือธิดาลาว ด้วยความว่าเขาเจ้าอยู่ในเมืองฟ้าเมืองไทย เป็นประเทศที่ค่อนข้างว่าเจริญแล้ว และก็อยู่ในอำเภอเมือง แต่น้องธิดาลาวเป็นคนบ้านนอกคอกนา มีกระแส มีชื่อเสียงโด่งดัง แต่ถามว่าโด่งดังส่ำเอื้อยอาอาย เอื้อยอุ๋งอิ๋งบ่ ก็ยังบ่ทันเท่าเทื่อ ยังบ่ทันเทียบเท่า แต่ว่าบ่ได้ดังเทียบเท่าส่ำนั้น แต่ว่าดังในระดับชุมชนน่ะ ดังระเบิดระเบ้อเลยแหละ จนเฮ็ดให้รุ่นน้อง หมู่เพื่อน แล่นตามก้นรถของน้องธิดาลาว บ่ดังส่ำใดก็ให้ไปเบิ่งเอา คนเมืองอาจจะเบิ่งแปลก โอ้ย อันดังเพียงแต่ขี้เล็บของหมอลำดังซื่อๆ ก็มาว่า บางคนก็อาจจะเว้าแนวนี้ แต่พวกเจ้าฮู้บ่คุณค่าของชีวิต คนดังอยู่ในเมืองกับคนดังอยู่บ้านนอก มันจะต่างกัน น้องธิดาลาวนี่เป็นคนดังในรากหญ้า เป็นศิลปินรากหญ้าโตจริง คันผู้ใดว่าดังๆ อยู่ในเมืองหั้นน่ะ คันว่าใส่ตัวแทนว่าเป็นศิลปินรากหญ้า ลองลงมาชนบท บางคนชนบทแล่นตามรถบ่ แล่นนำก้นรถบ่ อันนั้นแหละเขาเอิ้นรากหญ้าอีหลี แต่น้องธิดาลาวเป็นแบบนี้ไปแล้ว สิเป็นดอกหญ้าในป่าปูน คือกับเพลงครูสลาแต่งให้เอื้อยต่าย อรทัยอีหลีแหล้ว ดอกหญ้าในป่าปูนโตจริง เกิดมาจากดิน เกิดมาจากโคลน อยู่ป่าอยู่ดง ถนนหนทางที่จะไปฮอดบ้านธิดาลาวก็เป็นถนนดินแดง เกิดอยู่ในตม อยู่ในโคลน เกิดอยู่ในพื้นที่ดินแดง ไปเติบใหญ่อยู่ในตึกสูง อยู่ในป่าปูน ไปโด่งไปดังอยู่ในป่าปูน อยากให้ทุกคนไปเบิ่งคลิปนี้ก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ข้อยเชื่อว่าพวกเจ้าบางคนน้ำตาไหลแน่นอน ธิดาลาว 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 คน คนลัง คนลัง ลังระดับโลก ระดับโลก นี่ บ๊ายบายด้วย บ๊ายบาย บ๊ายบาย มาฝั่งนี้สิลูก เอ้ย ระวังรถด้วยนะลูก โอเค ทุกคนเก่งมากเลย ไม่ชอบ ไม่ชอบ ตรงนี้ ตรงนี้ ซอกนี้ ระวังรถนะลูก ระวังรถนะ นั่นไง พ่อเฒ่าก็อยู่นั่น เออ น่ะ พ่อเฒ่าก็อยู่นั่น ซอกนี้ ซอกนี้ ยายอัน บ๊ายบาย อ่ะ ก็ไปนำกันนี่ล่ะ ระวัง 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 ระวังรถเหยียบ เออ ขี่ไปแอดแลดรถเด้ นี่หลังนี้ค่ะ จอดเลย ซ้ายมือนี่บอก ตามมาจนฮอดมา ตามมาพี่มา ธิดาลาวมา มาไหว้ย่า สบายดีย่าเอ้ย สบายดี พาหลานมาไหว้เลย สิเดินทางแล้ว เออ อยู่ดีมีแฮงนางเอ้ย ให้โชคให้หมานให้ร่ำให้รวย ให้อยู่ดีมีแฮงแต่นี้ต่อไป ไปค้าไปทางใดก็บ่ให้คา มาทางใดก็บ่ให้ข้อง ให้มีผู้ฮักผู้หอม มีผู้ฮักผู้แพงแต่นี้ต่อไปเลยนางเด้อ ให้เพิ่นมีผู้เบิ่งผู้แยงไปทางใด ไปไป โอ้ยนางอันนี้ชัดสวยชัดรวย เพราะว่าชัดงาม อยู่ดีมีแฮงเด้อ สู้สู้สู้กับเวียกกับงาน เออ บาดทีนี้กอดพ่อเฒ่าแล้วก็เดินทางเลย หลายเมืองหลายบ้าน ลดน้ำหนักเลยนะ เอามาให้อ่านเนี่ย ไปอยู่ดีมีแฮง อ้าว ทีนี้เราเดินทางกันได้แล้ว บ๊ายบาย อันชุบใหญ่อะ นักร้องบ่ได้ชุบสิมาได้ชุบนี่ค่ะ เราเบาดีว่านักร้องบ่ติดอีกหน่อยนึงว่ะ บ๊ายบายด้วย ธิดาลาว บ๊ายบายเพื่อนๆ หน่อย เอาวันหน้าดังๆ เหมือนกัน ขอให้ดังทุกคน เหลืออีกเฮือนหนึ่ง เหนื่อยหน่อยนะ มีหลายอย่าง นำส่งเลย นี่คือไอดอลของน้องๆ เอา ท่านผู้ชม นี่คือภาพบรรยากาศที่ข้อยอยากให้พวกเจ้าได้เบิ่งได้ชม ไผเบิ่งไผชม คันฮู้สึกว่ามีความสุข คันฮู้สึกว่าอินตาม ให้กดไลค์กดแชร์ไปหลายๆ เพื่อเป็นกำลังใจให้เจบ่าวลาว อยากทำคลิปทำข่าวน้องธิดาลาวอีกต่อไป ข้อยกล้าเว้าได้เลยว่าตั้งแต่ข้อยติดตามหมอลำมานี่เกือบปี เกือบ 2 ปี บ่เคยเห็น FC แฟนคลับแล่นไล่ตามรถแบบนี้ แม้แต่คนเดียว ข้อยขอฟันธงเลย เด็กน้อยน่ะไล่ตามรถน่ะ เป็นระยะบ่ต่ำก็เกือบครึ่งกิโลนะ เผลอๆ กิโลหนึ่งพุ้นนะ แล่นตั้งแต่เฮือนน้องธิดาลาว เฮือนพ่อเฒ่าน้องธิดาลาว จนจะออกทางออกหมู่บ้าน ก็ยังแล่น แล้วนอกจากเด็กน้อยแล่นนำก้นรถแล้วน่ะ ผู้หลักผู้ใหญ่กำลังนั่งซุมนั่งแซวกัน นั่งกินข้าวแต่ละบ้านแต่ละหลัง เห็นรถขบวนของน้องธิดาลาวเคลื่อนผ่านไป ฮ้องใส่ ธิดาลาว ธิดาลาว เบิ่งแหม ขอให้โด่งให้ ขอให้โด่ง ขอให้โหลงให้หลัง ว่าซั่นเด้ เขาเว้าแบบสำเนียงโตออกเสียงอันนั้นบ่ได้ ธิดาก็เป็นธิหลา ธิหลา เขตภาคใต้ของประเทศลาวจะออกสำเนียงตัวดอบ่ได้ ธิดาลาวบ่ได้ ก็จะเป็นธิหลาลาว ธิหลาลาว พ่อภู ศรีวิไลก็งง โอ้ย ฟังนำข้อยได้ให้โหลงให้หลังทั่วโลก ว่าซั่นเด้ เบิ่งแหมทุกคน อันนี้มันเป็นนิมิตหมายที่ดี มันเป็นสิ่งที่ดีที่มาคุ้มกัน เป็นคำอวยพรที่มหัศจรรย์ เป็นคำอวยพรที่ประเสริฐเลิศล้ำ ที่จะส่งธิดาลาวให้มันดังสูงกว่านี้ขึ้นไปตื่ม เบิ่งแหม ทุกคนเอ้ย เอ้า สรุปแล้วว่าคลิปนี้ก็น่าจะฝากฝังเอาไว้ในส่ำนี้ละ บางคนก็จะได้เห็นและ เห็นแล้วให้กดไลค์กดแชร์ไป คลิปดีๆ แบบนี้เราต้องสนับสนุน แชร์ไปให้คนทั่วโลกได้เห็น ว่าปัจจุบันนี้ธิดาลาวดังขนาดใด จนให้คนมาแล่นตามรถ เอ้า คลิปนี้ก็ลาท่านผู้ชมเพียงส่ำนี้แหละ สบายดี